เรียบร้อยทุกคน หมูนี่มันอยู่นี่ นี่ หมูมันอยู่นี่ อย่าปาก พยายามอย่าปากยายเด้อ หมูมันนอนอยู่ มันเอื้อเอื้ออยู่แถวนี้พ่อใหญ่ โอ้ ข่อยจนคะนองสั่นเลยนี่ สบายดียามเช้า สบายดีเอฟซีเบิดสุผู้สุคนเนาะ มื้อนี้ก็มาพ้อกันเช่นเก่าเช่นเคยทุกคน กับช่องพรานจิตคนหากินนะ มื้อนี้ออกลัดเช้า หาอยู่หากินคือเก่าหั่นแหละ หาเลาะตามจ่ายนี่แหละ เพราะว่าคืนนี้มานี่ก็เดิกแหละเนาะ เลยบ่ได้ออกไต่ตานะ ของไต่ตามาแต่บ้านเด้ เฮามาค่ำเมื่อคืนนี้ พรานป่าก็ไปแต่คืนนี้พู้นแหละ จักลาวไปทางใด ต่อทางใด พรานป่าก็นะ บ่ทันได้เห็นสอดมานะ ส่วนนายพรานเองคืนนี้หลังจากเฮาไต่ตามาแต่บ้านแล้วก็พักผ่อน บ่ได้ออกไต่ตาเนาะ ยามมื้อเช้านี่สิหาเลาะเบิ่งตามจ่ายนี่ เทื่อว่าอันบักเวอออกหาอันโคบกบกเด้ ฝนก็เซาตกแล้วช่วงนี้ สิเลาะเบิ่งเรียบๆ นี่แหละเนาะ มื้อนี้นี่สิแลงๆ นี่ น่าสิทีมงานสิมาสมทบนะ พวกพรานต้อม แล้วก็บ่าวสัญญา เพิ่นว่าสิขึ้นมา คันเพิ่นบ่ตั๋วได้ ไปเลาะเบิ่งนำกันนั่นแหละทุกคนเอ้ย ว่าเฮาสิโชคสิหมานอิหยังเนาะ หรือว่าอันสิได้ของกินของอยากอิหยังแหน่ใส่ห่อข้าวมื้อนี้ ตำแจ่วบ่ มีแต่ว่าไปเบิ่งนำกันทุกคน เช้ามื้อนี้ก็แนมเบิ่งก็สิคือๆ แหน่ทุกคนเอ้ย บรรยากาศเนาะ คือมันสิแดดนะ หลังจากที่ว่าหลายมื้อแล้วมันบ่ได้แดดเนาะ เทื่อว่ามันโคบกบกก็มีนะ มันก็เริ่มแดดแล้วเนาะ หน่อไม้นี่ก็คือสิเกิดแล้วแหละ ในผ่านมาอันเที่ยวก่อนๆ หั่นก็กำลังเริ่มนะ พวกหน่อไม้สังพาก็กำลังเกิดหน่อเนาะ เลาะเลียบจ่ายก็บ่เห็นฮอยพอฮอยทุกคนเอ้ย ไปหลีอยู่ไสเบิดบักเวอนี่ กระหอกกินบักบกทุกคน ต้นนี้บ่สูงปานใดนะ เลาะแถวดงก็บ่มีร่องรอยทุกคนเอ้ย สินั่งพกกระหอกเบิ่งนะ พอได้เมือปั่นเช้า เทื่อว่ามันเข้ามา เบิ่งร่องรอยก็กินหลายอยู่ดอก แตกบ่ถีบเลย บักเวอบ่เข้า เข้าแต่กระหอกทุกคน เพราะว่าบักบกมันบ่ทันได้หลอนเด้ เปลือกมันยังหนาอยู่ แต่ว่าเวอเข้านี่ส่วนมากสิเข้าบักบกที่มันหลอนแล้ว ลืมมาเลย มานำนก เรียบร้อยทุกคน พอได้ใส่ห่อข้าวนะ กระเหาะ ใส่เลย ตกใส่เลย โอ้ คือจั่งตกลงนี่ ไปใส่ละ โอ้ คือตกไกลแท้ โอ้ นี่เด้ นี่เด้ ตัวบักใหญ่มันทุกคนเอ้ย ฮะ พอได้ปั่นใส่ห่อข้าวนะ มันกินบักบก บักบกตัวนี้บ่ทันได้หลอนเบิดเลย โดนปูปะปูปะอยู่เนาะ เทื่อว่าอันทีมงานเฮาไปลัด เทื่อว่าอันบ่มานก็พอได้กินลาบกระหอกทุกคน ไคกว่าจ้ำแจ่วนะ ตอนนี้ก็เสร็จสวยแล้ว เฮาออกมานี่ก็บ่ทันได้พ้อร่องรอยอิหยังดอก จักพายไปไสเบิดสัตว์ก็ได้ กระหอกนี่ก็ยามฝนนี่ก็เฮาหานั่งดักแถวต้นไม้ก็พอได้ยิงอยู่ดอกทุกคน ถ้าเฮาบ่เจียกก็พกนำนกเนาะ ถ้าว่าบ่อนใดนกยัวเยียยัวเยียนี่ อยากบ่อยาก ถ้าว่าเฮานั่งถ่านี่ กระหอกมันต้องมา มันไปนำนกพวกนี้ ช่วงนี้มันก็อยากลักแหน่หั้นแหละ เพราะว่าคนเฮามันหาอยู่หากินนี่ก็หลายเนาะ ถ้าว่าเฮาบ่นั่งดักอลีอลอนี่ก็บ่ได้ทับมัน มันก็ลักพอสมควรนะกระหอกนี่ก็ได้ ถ้าว่ายังมื้อเช้าเฮาออกมานกยัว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  เฮานั่งบ่พอคาวเลย ได้ทับ ไป บาดนี้เลาะคืนทับเฮา เลาะเลียบดงใหญ่แหละทุกคนนี่ เลาะหาเบิ่งต้นบักบกนะ เทื่อว่าพ้ออัน พ้อบักเวอกิน พอได้มานั่งพกมื้อแลงนี่ โธ่ เบิ่งบักเวอมาแมบอันบ่อน้ำตัวนี้ทุกคนเอ้ย เฮ้ย ทั้งแมบทั้งสี เบิ่งติ เฮ้ย ทั้งแมบทั้งสี เบิ่งติ จักกะแปนไปเบิดเลย โอ้ นี่ เป็นบักทอกแท้ๆ แล้วนี่ มันสีขี้ดินโพด เบิ่งติ แต่ว่าบ่เห็นร่องรอยใด คือสิแมบแต่เฮิงแหละเนาะ แปนดีอยู่ได้ล่ะแถวนี้ก็ได้ โอ้ เอากับดักมาวางนี่ มีเปอร์เซ็นต์นะทุกคนเอ้ย มันเที่ยวมาแมบในนี้เนาะ แปลกทุกคนเอ้ย ปกติแล้วนี่ดงตัวนี้นี่ คันเฮาเข้ามานี่ต้องพ้อฮอยพ้อพอดมันแหละ พวกบักเวอนี่ มามื้อนี้มิดอิมซิมทุกคนเอ้ย บ่เห็นฮอดฮอย บ่เห็นฮอดพอดมัน คิดว่ามันแดด มันสิออกดุดแถวนี้ ก็ยังบ่เห็นพอดเด้ คิดฮอดบักหลายเด้ คิดฮอดบักเกิบเนาะ พามันมาหาขัวแล่นนี่ บางทีออกได้ทุกคน เพราะว่าฝนตกมันก็หลายมื้อ ว่าง่ายๆ ก็อยากเข้าเป็นเดือนกว่าๆ แล้วแหละ เฉพาะฝนรินมาเนาะ เพราะว่าก็เห็นหน้าแดด แล่นนี่ก็คือสิออกแล้ว มันแดดแล้ว ฮอยหมากทอกทุกคนเอ้ย โอ้ โอ้ ระดับ 3 นิ้วกว่าๆ คือสิใหญ่เบิดเท่านะ เพิ่งเห็นพอดหมูได้ เลาะแต่เช้ามานี่บ่เห็นเนาะ โอ้ พี่ มันหาเลาะดูดกินทุกคนเอ้ย พี่ โอ้ แตกไปเบิดเลย อ๋อ โต ดูดกินไส้เดือนแถวนี้ นี่ หมากทอกตัวเดียวนี่แหละนี่ มันดูดแตกเบิดแถวนี้ หาเลาะดูดกินไส้เดือน นอนแถวนี้บ่จักเด้ บ่แน่ได้ทุกคนเอ้ย ฮะ ตอนนี้ก็สวยแหละ บางทีมันนอนอยู่แถวนี้ก็เป็นได้หมากทอก เพราะว่าแถวนี้มันเป็นจ่ายห้องจ่ายหยัง มันมักนอนเด้ โอ้ย โอ้ ดูดกินไปเลยทุกคน นี่แหละ เรียบๆ ห้องนี่แหละ พอดีแหละ เฮาคอยเลาะเมือตามนี่แหละเนาะ เพื่อว่าพ้อมันนอนนะ มันสวยแหละ มันมีแต่นอนแหละ ประเภทบักทอกนี่ พี่ โอ้ ดูดมาพี้เลย นี่ ป๊าดโต สิแม่นมันเบิกแถวนี่ โอ้ โอเค ดูดได้ดูดแน่อีหลีนี่ นี่ มาฮอดนี่มันเริ่มเข้าพุงแล้วทุกคน ในบริเวณนี่มีแต่บักเวอดูดไปเบิดเลย หมากทอกตัวนั้นนายพรานนำมานี่เข้าพุงเลย โอ้ ดิ ดิ ประมาณสามสี่โตทุกคน กินสะเทะเบิดแถวนี้ คอยเลาะไปจั่งซี้แหละเนาะ เพื่อว่าตำกัน คอยเลาะไปจั่งซี้แหละเนาะ ว่าบ่ได้เด้ เทื่อว่ามีโอกาสพ้อมันก็มี เพราะว่าหมูมันหลายโตเด้ แตกเบิดเลย แล้วจอยทุกคนเอ้ย มาฮับมาหายไปแหละ เสียไป เสียไป ฮอยก็ได้ ฮะ บ่พ้อ มิดอิ่มซิมเลย ไป บาดนี้ งูขึ้นทับเฮานะ หิวข้าวแล้ว โอ้ย ยังดีแต่ว่าได้กระหอก เพราะบ่ได้ตำแจ่ว กะซั่น โอ้ บ่จักหลายสิว่าแหละ หาอยู่หากินนี่ก็ลำบากช่วงนี้ สัตว์ป่ามันก็อยากหายากเลย เลาะแถวเลียบฮ่องนี่ก็บ่มีแม้แต่หอย ปกตินี่สิลงมาเล่นฮิมฮ่องไง นี่ พอมาบัดนี้บ่เห็น โอ้ย โอ้ มาแล้วบ่ซั่น มาแล้ว ห้วย เอาละแม่ สัตว์ใหญ่มาฮอดเที่ยงแล้วนี่ โอ้ย บ่ ย่านเอาบ่เบิด จั่งใด๋ บ่มาหยัง เออ บ่พอบ่ แล้วสัตว์ หมูมันมีบ่หลาย บ่ มีหมูกลุ่มเดียวนะไอ้นี่ เอ้ย บ่กับดักฮะ มันบ่ทำงานนะ กับดักก็ได้ ติ พรานป่าเพิ่นนึ่งข้าวพอดีบานหวดมื้อนี้ นึ่งข้าวตาทีมงาน โอ้ย ยิงเห็นได้คืนนี่ เป็นไง บ่ถืก เหยาะ โอ้ย ก้มหมบ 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 บาดมันหมบตึ้ม สงสัยตึ้มมันไป มันหมบ เออ มันอยู่ดิน เห็นตัวบักใหญ่มัน เห็นอันไหน เห็นดำๆ เห็นลาย ฮะ ปั่นกระฮอกแล้วเฮามื้อนี้ โอ้ พรานใหญ่มันกระฮอกบ่ เออ ทับกระฮอกบาดหนึ่ง มันสิกินลูกกัว กินบ่เป็นได๋ เนาะ เอามาไว้เฮ็ดหยังเนาะ เออ ลูกกระฮอก ขาดพ่อใหญ่จ่อยเนาะ เออ พรานป่าเป็นอ้ายเลี้ยงบาดนี้ บ่เป็นหยัง ของ ว่าง่ายว่า ของอยู่กับปาก อยากอยู่กับท้องเว้ย เออ อดบ่ได้เด้ เฮาก็ต้องเฮ็ดเอง สิบ่มาบ่พ่อใหญ่จ่อย มื้อนี้มานำพรานต้อม มา โอ้ย เรามาอยู่แล้ว เรามาก็ดีคือกัน เออ ฟังเบิ่ง ย่านลาวเมื่อยหั่นแหละ บ่ อันนี้ คนอันนี้บ่เมื่อยดอก เบิ่งลาว ลาวม่วนทั้งผู้เด้ แม่น ลาวหึด พรานจอดนี่ก็จักไปทางใด พรานจอดนี่ สงสัยออกลาดเสา บ่ทันได้เห็นหน้าโผล่มา เว้าสุดแล้วก็มาพอดี พ้อหยังแหละ หอยมันเห็นอยู่นี่นะ นี่ไส นี่ดอน ดอนตัวนี้บ่ เออ เจ้าของดอนนี่บ่ เออ เขาโกงออกไปพุ้น มันออกมากินอยู่ทาง ครัวบกบกบ่ เออ มันหากินบักบก เออ โอ้ย อีหยังแหละอันนี้ เฮ็ด ก้อยใส่หน่อไม้ส้ม น้ำหน่อไม้ส้ม เนี่ยไปบ่เป็น แซ่บเด้ แซ่บจั่งใด๋มันหมุ่นเบิดแหละนี่ เอากาดมัน บ่ใช่ว่าอันนั้นนะ เอาดอกมัน นี่ลาบกระฮอกนี่ แกงกระฮอก ใช่จ้ะ ขอนี่แหละ โอ้ มาเนาะ นี่ขอกะ เล่นหน่อย หางบัก ไปได้แล้ว เห็นตัวนี้กับพวกอาผู้ พวกอีเจี๊ยบ ยาวตัวมันเนาะ ลูกมันซ้ำนี่สี่ตัวในท้อง คิดเบิ่ง มันยังอยู่ได้ คิดเบิ่ง หลังจากทับแล้วบาดหนึ่งนี่ก็ย่างโชว์หน้าเจ้าอีก โชว์อีก โอ้ย จะยิงฮะ อ้าว ข้อยยัดกะบัง มันก็ย่างนำ มันบ่ได้ปุ๊บ บ่ได้อันนั้นแบบว่า บ่ มันสิแล่นคือเห็นอันนั้นเฮา บ่ เห็นอันนี้บ่ขึ้นต้นไม้ ขอสิยิงเพิ่นกลางเว็น โอ้ย แหละ ห้องอะเล่า มาหลายหมู่ตอนนั้นเนาะ จนขึ้นเหิบยังบ่มั่นใจ ลงมาหามัน ย่านว่ามันอยู่ในสงน่ะ อยู่เหิบพุ้น บ่นะ อันข้อยไปเยี่ยมเหิบอีก นี่ เพิ่นแกงเอากระฮอกเฮาก็ได้ พอได้ลองคอ คนหิวแต่อยู่แต่นอนเด้ สุกเลยได้นี่ พันนี่ โอ้ย สุกแล้วก็เฮ็ดเลยได้ ฮะ หิวข้าวแล้ว เบิ่งซิมเบิ่งก่อนจักบาด ได้ที่แล้วบ่ ไป ไป ปั๊มหมากซาวเลย ก็คักแล้ว ไปเบิ่ง นี่เนาะ เออ ไป โอ้ย มา มา ได้ที่แล้ว ได้แล้ว มาเด้อพรานจอด สมว่าอันอยากสดอีหลีเนาะ ใส่น้ำผู้ที่ครึ่งหม้อ เดี๋ยวเห็นหอดดาว แบบเยอะเที่ยวเดียวเลยมันจังอร่อยได้ พรานใหญ่ แม่นๆ เอาบาดเดียวเลย แซ่บ เดี๋ยวว่าคันเยอะหลายเทื่อนี่มันบ่อยากคักปานใด มาเด้อ มาเด้อ พรานจอด เอาก่อนเลยได้นี่ ว้าย หิวข้าวแล้ว มา บัดนี้ ได้เวลาแล้ว เอฟซีทุกคนกินข้าวนำกันมื้อนี้ กินข้าวเช้า อันพรานป่าเพิ่นอันแกงกระฮอก แกงบ่หรือต้มอันนี้ จัก เทิงต้มเทิงแกง ครึ่งต่อครึ่ง คันว่าแกงเพิ่นบ่เผ็ด คันว่าต้มเพิ่นสิเผ็ดๆ มาได้พรานจอด เฮ็ดหยังเลย เห็ดปวกตัวนี้ ต้มยำ โอ้ย เห็ดปวกหน่อยบ่หลายก้อย เอ้า อยากฮู้จักรสชาติมันเนาะ ว่ามันเป็นจะได้นะ โอ้ อำลำเลยเนาะ ขนาดมันแซ่บอีหลีก็แบบเฮาก็ขาดแต่น้ำหน่อไม้ส้มนั่นแหละ มาเที่ยวใดได้ปากท้องนำพรานใหญ่เที่ยวนั้น มันบ่ได้รูดแล้วก็หอเพิ่นยิงเลย มันบ่เคยกลัว กินคือกลัวบ่ได้นะ บ่กี้แล้วว่ะ มีแห้งอยู่สดน่ะ โลหนึ่ง 200-300 เนาะ แต่ละภาพกะ โอ้ย มีแห้งเด้ แต่ผู้ใดบ่สดบ่ฮู้ได้ว่ามีแห้งส่ำใด บ่ แต่ละเที่ยวเฮาบ่ได้กินแนวนี้ แม่น มีแต่ก้อยก้อยเนาะ อ้าว อยู่ทางนี้เด้อ โอ้ ก้อยเห็ดปวกบ่ อาจจะเปิดก่อน หืม เปิดก่อน ผู้ก้อยเอ้ย เปิดก่อนเถอะ ระวังได้กินซุ่มสี่ซุ่มห้า ได้ห้ามื้ออะไรผ่าน ผ่านห้ามไหน ผู้ก้อยแล้วเปิดก่อน โอ้ เอาได้มันลุ่มได้พรานใหญ่นี่ กินไว้อย่าไว้เนาะ ห่วย ย่านบ่อิ่ม โอ้ย เอาปลามาสิเหลือกิน เหลือสัก เพื่อกินข้าวกินน้ำแล้วเนาะ จนอยากข้าวเที่ยงเพลแล้ว กินข้าวเช้าได้นี่ทุกคน คาบหนึ่ง นะ มีแต่ว่าเฮาสิพักผ่อนก่อนจักชั่วโมงหนึ่ง 2 ชั่วโมง แล้วก็ เดี๋ยวสิยิงไปเอาตัวนี้ สิออกนั่งลัดนะ ตรงกลาง สิออกไปหาลัด เพราะว่าพรานป่าเพิ่นเห็นบักเวอเขานอน เพิ่นว่าบ่ทันได้ตอกมัน แล้วพรานก็สิไปนั่งดักคนละจุดละจุดเนาะ สิบ่ายๆ พุ้นแหละจังสิออก มันอยู่ไกล ฮะ ขนาด บาดนี้บ่าวสัญญาก็มาฮอดแล้ว พรานเพิงนี่ก็หอบลูกหอบเมียมานำ พรานเพิงนี่ก็ได้ เฮ้อ บ่ได้เฮ้ย ขาดบ่ได้ โอ้ย บัดโทรหาแล้วบ่รับสาย พรานเพิงนี่ ดินโต้ เออ นี่ มาหลายคนเติบได้ทุกคนเอ้ย บ่าวเตือน บ่าวสัญญา บ่าวต้อมเนาะ มารอบนี้มาแก้มือไหน แล้วก็พรานขี้เกียจทำ ก็คือพรานเลี้ยง มาเอา มาเพิ่ม ห้าหกคนบ่ จักคนมาเพิ่มนี่ เก้า เก้า แม่เก้าชีวิตทุกคนเอ้ย อะ ทีมงานใหญ่ละบาดนี้ แล้วพรานก็สิออกละแรงต่อนะ กับพรานป่า เพิ่นสิพาไปนั่ง กินกาแฟอันนี้บ่ ไป บาดนี้ ออกเดินทาง เฮาออกไปนี่ เจ็ดนายพราน พุ้นแหละไปดักอันตีนภูมันพุ้น ไปล้อมไว้นะ วางคนละจุดละจุดละจุดเนาะ พรานป่าเพิ่นว่าเพิ่นเห็นคักเด้ เพิ่นว่าสิเข้าไปทับ แต่ว่าเพิ่น มันหกนะ ย่านเข้าไปแล้วบ่ได้ทับมัน ก็เลยปาก่อนนะ รอทีมงาน เพิ่นว่าสิเอาทีมงานไปสกัด โอ้ นายพรานเฮา หลังนำก้นกันไปเส้น หายกว่าทหารทีม พุ้นแหละเพิ่นว่าเอาอยู่ภูมันพุ้น พรานป่าเพิ่นพอองเสา เฮามาฮอดจุดแรกเลยทุกคนเลย ไม้โกงตัวนี้สิให้บ่าวสัญญาขึ้นผูกอูดักนะ เพราะว่านี่ก็เป็นอีกจุดหนึ่งที่ว่ามันเที่ยวประจำเนาะ ยามมันลงมาแต่ภูนี่ก็เป็นได้ได้มื้อแลงนี่ทุกคน พรานเพิ่งอยู่ไกลนี่เด้อ อยู่เทิงๆ นี่เด้อ เออ ตัวที่สองเด้อ ย้ายกันไปจุดไปจุดทุกคนเลย เอาไปก่อนเด้อ ไปก่อนเด้อ ขึ้นภูหั้นแหละ ตอนจักโมงจะยิง ประมาณ 10 โมงกลางคืนมันมา หมูนี่มันอยู่นี่ นี่ หมูมันอยู่นี่ อย่าปาก พยายามอย่าปากยายเด้อ หมูมันนอนอยู่นี่ มันสูงไป ให้บ่าวเตือนเนาะ อยู่นี่เนาะ นี่ก็ได้เตือน เตือน นี่ก็สิมา แล้วแต่ แล้วแต่ ไป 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 เอาไปที่ทางกระบะ มันเอื้อ เอื้ออยู่แถวนี้ปะเนี่ย โอ้ ข่อยจนคะนองสั่นเลยนี่ มันหกปลาไปเหี่ยซื่อเนาะ นี่เจ้าสิอยู่บ่งมันเข้าเลยเด้อ โอเค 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 ไป ทีมงานไปเบิดเลย นายพรานสินั่งจุดนี้นะ เพราะว่ามื้อเช้านี่มันเข้าไปแต่ทางนี้แหละทุกคน พรานป่าเพิ่นทับน้ำมันทันมื้อเช้านี่ มันกินแถวนี่ เพิ่นว่า หมูประมาณหกเจ็ดโตเพิ่นว่า นี่มุ่งหน้าเข้าไปนอนหั่นล่ะ ตีแตกไปเบิดเลย เบิ่งมันดูด นายพรานก็สิดักทางเก่ามันนี่แหละ เว้าบ่ได้แล้ว บางเทื่อนี่มันก็สิงูคืนมาทางเก่ามันนะ ทีมงานเฮานี่ล้อมไว้เบิดในหน่วยผู้หน่วยนี่ เพราะว่ามันอยู่หน่วยผู้หน่วยเดียวนี่แหละ บ่เพิ่น ผู้หน่วยนี่ก็บ่ใหญ่ปานใดดอกทุกคน มันเป็นผู้หน่วยเดียว มันบ่ได้เจือใส่หน่วยใดเนาะ ทีมงานเฮาก็ตกลงกันว่า สกัดจุดต่างๆ ไว้ รอลุ้นไปนำกันทุกคนมื้อแลงนี่ เป็นเตอไปเบิดเลยแถวนี่ ฮะ นี่ นายพรานสิขึ้นภูอูโตนตัวนี้แหละ ฮะ เพราะว่าทางลุ่มนี่ก็ทางมันนะ ทางเทิงนี่ก็เป็นซอมทางคือกัน นี่ มันหากินแตกเบิดแถวนี่ ภูอูแล้วนี่ทุกคน มีแต่ว่ารอเวลานะ ทีมงานเฮาก็แยกย้ายขึ้นไป ขึ้นไปตามจ่ายเนาะ อยู่กันเป็นจุดเป็นจุด มีแต่ว่าลุ้นไปนำกันทุกคน เฮาบ่ได้เลย บางทีมันมาก็มีนะ นายพรานก็สิอยู่จนค่ำจนมืดพู้นแหละ เผลอๆ แต่ว่า คือมันสิมาก็สิอยู่จนแจ้งเลยเนาะ แลงมื้อนี้ มิดจ่อยทุกคนเลย ทีมงานนี่ก็ทยอยลงมาแล้ว บ่ฮู้ว่าสิไปทางใดเด้ ย่านไปหน้าเลยนะ พู้นแหละ คันว่าไปหน้านี่ก็สิไปตามพรานป่า ถ้าหลบหลังนี่ก็นายพรานอยู่กับพรานต้อม พรานต้อมก็ลงมาแต่อู่แล้ว ขึ้นถามเพิ่นว่าหิวข้าว มาหากินข้าวกินน้ำก่อนทุกคนเอ้ย กินข้าวแล้วนี่บางทีก็สิออกไต่ตานะ ไต่ตาต่อ นี่พรานต้อมนี่ ลุม ไป บัดนี้ แกะอู่แกะอันนี้ลงก่อนบัดนี้ ขึ้นทับเฮาพู้นแหละ โอ้ พรานเตือน ผูกอู่สูงเด้เพิ่น ไปไป เมือหากินข้าวกินน้ำ จั่งวางแผนกันใหม่ มันบ่พอหยังเลย เอ้ย ไปเยี่ยมพอ โอ้ย ได้หยังกิน เขียดหมากหิน โอ้ย เจ้าได้ใส่ได้หยังกินซะ บ่มี น่ะ หรือว่าโตมาหาจับขี้เกียมถอกขี้เกียมถามมาปิ เขียดนั่นเด้ ในหม้อก็บักหลายมัน บ่ หูปลาก็เป็นหีบพุ้น อย่า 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 ฮะ เฮาแฮงอยากเข้านี่ ยังบ่ทันปิ้ง ยังปิ้งปลา เออ นี่เด้ พักผ่อนกินข้าวก่อนจั่งสิออกไต่ตาต่อ ข่อยยังสิไต่ โอ้ย ข่อยสิไต่เหยียบเด้อ